안녕하세요, 슈아르예요. 오늘은 구미호 이야기 시작! 안녕, 난 구미호 람이야. 난 가족이 없어. 다른 구미호들도 없어. 사람 온다. 사람으로 변신. 어지러워. 근데 이거 옷은 제가 모르고 안 갈아입혔어요. 덜썩 쓰러졌다. 괜찮아요? 빨리 병원에 가야, 빨리 병원에 가요. 안 되는데. 네. 어디가 아파서 왔죠? 여자분이 갑자기 쓰러졌어요. 안녕하세요. 참고로 남자가 어째서 갈아입음. 아니. 간호사, 빨리 여자를 잡아. 네. 잠시만. 왜요? 왜 잡아가는 거죠? 말해줄 수는 없고요. 어쨌든 간호사 빨리 여자를 잡아서 수술실로 데리고 가. 네. 야! 이거는 소리 지르는 표정이 없어서 그냥 이렇게 했어요. 살려주세요. 어떡하지? 역시 구미호겠어. 뭐라고? 구미호? 그 지각 수술실. 빨리 수술 시작해. 구미호라면 위험하지 않을까요? 아니? 위험하지 않아. 하지만 이때다! 잡았어요! 보고 싶었어요. 많이 기다렸죠? 아니에요. 옛 구미호로 변신. 내가 그 유명 구미호다. 남자 꼬시기 꼬리 살랑살랑. 안녕하세요, 공주님. 안녕하세요, 공주님. 내 남편 꼬시다니. 여보, 넌 누구냐? 그리고 나한테 남편이라고? 왜? 오글거려. 그리고 넌 내 아내가 아니야. 여보? 왜? 이렇게 허무하게 이렇게 허무하게 진짜로 끝이 났네요. 구독, 좋아요 눌러주시고 가세요. 안녕!